కర్నూలు జిల్లా కల్లూరు మండలం తడకనపల్లిలో మిస్ ఫైర్ అయింది. సీఎం చంద్రబాబు జన్మభూమి బందోబస్తు కోసం వచ్చిన అనంతపురం జిల్లాకు చెందిన ఏఆర్ కానిస్టేబుల్ హంపన్న చేతిలోని AK-47 మిస్ ఫైర్ అయింది. తూటా హంపన్న శరీరంలోకి దూసుకెళ్లింది. దీంతో వెంటనే అతన్ని ఆసుపత్రికి తరలించారు. ఆసుపత్రిలో చికిత్స పొందుతూ హంపన్న చనిపోయాడు. కర్నూలు జిల్లా తడకనపల్లిలో మిస్ ఫైర్ కావడంతో స్పెషల్ పార్టీ కానిస్టేబుల్ హంపన్నకు తీవ్ర గాయాలయ్యాయి. ఈయన జన్మభూమి బందోబస్తుకు వచ్చాడు. తీవ్రంగా గాయపడిన కానిస్టేబుల్ హంపన్నను హుటాహుటిన ఆసుపత్రికి తరలించారు. దీనికి సంబంధించి పూర్తి వివరాలు మా ప్రతినిధి చంద్రశేఖర్ అడిగి తెలుసుకుందాం. చంద్రశేఖర్, అసలు మిస్ ఫైర్ కారణం ఏమిటి? దేవి, కర్నూలులో విషాద ఘటన చోటు చేసుకుంది. ఇవాళ కల్లూరు మండలం తడకనపల్లి గ్రామంలో జన్మభూమి కార్యక్రమం ఉంది. అందులో సీఎం చంద్రబాబు పాల్గొంటున్నారు. సీఎం రావడానికి కొద్దిసేపటి ముందే అక్కడ అంటే తడకనపల్లిలో సభాస్థలికి సమీపంలోనే కొండ ప్రాంతంలో బందోబస్తు విధుల్లో ఉన్న హంపన్న అనే స్పెషల్ పార్టీ కానిస్టేబుల్ AK-47 పేలింది. దీంతో ఒకసారిగా వెంటనే అక్కడున్న పోలీసులంతా అక్కడ చేరుకునేటప్పటికే హంపన్న కుప్పకూలిపోయాడు. వెంటనే కర్నూలు ప్రభుత్వ ఆసుపత్రికి తరలించారు. అయితే అతను చికిత్స పొందుతూ మృతి చెందాడు. స్కానింగ్ తీయించే ప్రయత్నంలోనే హంపన్న ప్రాణాలు వదిలారు. అయితే AK-47 బుల్లెట్ ఛాతీ భాగంలో గుండెకు పక్కగా దూసుకుపోయినట్టు తెలుస్తోంది. దీంతో అతను పోలీసులు డాక్టర్లు ఎంత ప్రయత్నించినప్పటికీ అతన్ని కాపాడలేకపోయారు. అతను అనంతపురం జిల్లా స్పెషల్ పార్టీలో పనిచేస్తున్నారు. అయితే ఈ ఘటన పైన కొన్ని అనుమానాలు కూడా ఉన్నాయి. ఈ AK-47 మిస్ ఫైర్ అయితే హంపన్న ఆత్మహత్య చేసుకున్నాడా అనే అనుమానాలు కూడా వ్యక్తమవుతున్నాయి. ఈ ఘటన పట్ల పోలీసు అధికారులు తీవ్ర సంతాపం వ్యక్తం చేస్తున్నారు. పోలీసు అధికారులు కూడా ముచ్చుమరిలో సీఎం చంద్రబాబు బందోబస్తులో ఉండి వెంటనే కర్నూలు బయలుదేరి వెళ్లారు. పోలీసు అధికారులు మృతదేహాన్ని ప్రస్తుతం సందర్శిస్తున్నారు. ఈ ఘటనకు సంబంధించి పోలీసు అధికారులు విచారణకు ఆదేశించారు. దేవి.